고마워요. 맛있게 드세요. 일단 요가스 4kg가 2만 원 들어가세요. 4kg. 물 많이 들어왔다. 만조네, 만조. 버거야? 햄버거 같은데? 사람들 많다.
첫날인데 행사도 많이 했네. 신세계 오는 사람 엄청 많아. 막 바글바글대. 차들도 많이 가고. 우리는 걸어서 왔다 갔다 했지만. 하늘 맑다. 괜찮다, 퀄리티. 만원 주고. 뭐야, 여기는 하마가 들어가 있네. 스누피도 있고. 야, 오래된 곳이다. 아, 이 뭐야, 옆방이잖아. 뭐야, 잘 안 보이는데. 참새들이 되게 많네. 노동자의 길 양키시장. 우리들의 모든 순간에 영화가 있었다. 미림 극장. 장인과 사위. 태양은 외로워. 새벽의 모든. 저게 일본 영화라고? 하루차이 모래도 일본 영화고. 종사. 잠시 후 유턴하세요. 이어서 우회전하세요. 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 잠시 후 오른쪽 방향입니다. 이어서 목적지 주변입니다. 잠시 후 우회전하세요. 수암산. 어? 수암산이야? 아, 그렇네. 멋있다, 야, 수암산. 국도로 왔었나? 들어왔죠. 고속도로가 더 밀리지? 과속 신호위반 단속 구간입니다.
추석 날인데도 많다. 야. 이 집에 문 닫은 거야. 이 집은 문 닫은 것 같은데 문 닫았네 보니까. 오늘 추석이라 가지고 명절 쉬는 거고, 명절 안 쉬는 곳은 손님들이 많네. 무슨 이 집도 손님 많네. 미나리 등심. 여기 가보자. 여기 가기로 한 거. 그래. 가봅시다. 미나리 버섯, 등심 샤브, 송칼국수, 볶음밥죽 이렇게 해서 11,000원이면 어머 산 건데. 먹어봐야지. 자파기도 있고. 명절 연휴 정상 영업. 손님 되게 많아. 빨간 거 2개. 빨간 거 하얀 거 있대. 빨간 게 있고 하얀 게 있는데 오늘은 빨간 거 시켜봤습니다. 이건 뭐야? 밥이네. 볶음밥. 면도 굵고 괜찮은데? 소고기 샤브도 괜찮고. 와, 퀄리티 괜찮다. 미나리, 향긋한 미나리 맛있겠다. 면이 굵고 맛있어 보인다. 나 이렇게 굵은 면이 좋더라. 좀 이따 끓으면 넣어야 되겠다. 국물 먹어볼까? 얼큰하니 맛있다. 해봐. 샤브샤브 다 넣었지? 볼까? 와, 맛있겠다. 국물이 얼큰하니 맛있네요. 맛있어. 약간 올려야 되겠는데? 저기 언덕에도 공장들이 많이 있더라고요. 와, 빅토리 카페 야외 정원이었네. 저 방갈로 가. 이쪽으로 가나? 저기였네. 빅토리 가든. 카페. 트리가 그 큰 나무를 이야기하나 보다. 괜찮다. 저기도 한번 가봐야 되겠다. 점심 특선지 가서 한번 또. 한번 와봐야 되겠네. 와! 뭐지? 오, 색깔 되게 예쁘다. 우와, 예쁘다, 색깔이. 신기하게 생겼다.
옥자마가 되게 많네. 이야, 엄청 많이 번졌다. 이렇게 너 집어넣고 나뉘는 거야. 그냥. 이건 납작하게 보시고 그냥 하고 나뉘는 거야. 되게 아니 하늘이 멋있다고. 중국에 태풍이 와서 난리 쳤다더만. 또 올라온다네. 차들이 더 많아. 물 많이 들어왔다. 와. 와, 지진운이다. 와. 물이 들어오면 더 예쁠 텐데 물이 많이 빠졌다. 아씨.
하나 있어. 강아지 되게 많다. 귀여워. 아까 찍은 줄 알았더니 아니.